사학자들의 연구를 인용해서 BBC가 보도한 걸 보니까 유럽에서 이렇게 가뭄이 간헐적으로 이렇게 찾아오던 게 점점 빈도가 늘어나고 그런가 하면 또 홍수도 많이 나잖아요. 네. 볼날리도 중부유럽으로 몇십 년씩 죽는 홍수도 많이 일어나고 이게 강수량이 장기적으로 봤을 때 줄어들었다 이렇게 볼 수는 없다는 거예요. 그러니까 한마디로 기후변화, 기후재난이라고 봐야 될 것 같은데 여름이 너무 더워지고 이 온도가 올라가면서 수분 증발량이 많아지고 그래서 가뭄이 늘어날 수 있고 또 더워지고 건조한 날씨가 늘어나니까 그 동안에는 또 물 수요가 오히려 훨씬 더 늘어나고 이런 게 좀 악순환을 부르는 것으로 보입니다. 그렇군요. 다뉴브강 저는 아직 가보지를 못했는데 이렇게 점점 사라져가는 게 아닐지 좀 걱정이 돼요. 저도 사실 일본 뉴스를 보면서 유럽 덥다 올해 이후에 워낙 많이 나왔지만 좀 수치가 너무 충격적이었는데 이제 영국에서 활동하는 한 그리스 작가가 가디언에 기고를 했어요. 그래서 강을 중심으로 정체성과 이 문화를 형성해온 유럽 사회에서 기후변화가 정체성에까지 영향을 주고 있다. 예를 들면 그 비엔나의 콘서토리라든가 부다페스트 국회의사당이라든가 유명한 건물들도 그렇고 오스만 제국, 합스부르크 제국, 비잔티움 이 역사적인 흔적이 다 단물을 따라서 축적이 되어 있었는데 이제는 뭐 어부들이 사라지는 것, 강이 사라지는 것 이런 것들을 지적을 하면서 그 다음에 문장이 저는 의미심장하게 들려왔는데 우리는 늘 매년 여름에 더우면 예외라고 생각한다. 근데 거대한 강들이 옛 모습을 유지할 거라는 그런 생각 자체를 버려야 한다. 이렇게 연구를 했는데 이 유럽뿐만 아니라 지금 지구상에서 어떤 강도 이런 걱정에서 자유로울 수는 없을 것 같아요. 맞아요. 저희가 저 때는 요한 스트라스의 왈츠 아름답고 푸른 동양강이라고 배웠는데 다뉴브강 이런 걸 배웠잖아요. 근데 후대에는 그러면 어쩌면 이 다뉴브강이 없어질 수도 아름답고 푸르지 않게 될 수도 있다는 거죠. 그러니까요. 이거 대책이 좀 있어야 되지 않겠습니까? 사실 이제 기후변화에 맞서서 하는 조치들을 가지고 우리가 보통 두 개로 구분을 하는데 첫 번째가 완화라는 겁니다. 이게 한마디로 근본 원인을 줄이는 거예요. 그래서 기후변화 현상 자체를 누그러뜨리는 거. 한마디로 에너지 전환, 온실가스 배출, 탄소 배출을 줄이는 거고. 그다음에 적응이에요. 아무리 줄여도 당분간은 기후변화가 계속되고 그러니까 이 기후 재난으로 인한 피해를 조금씩 줄이는 거. 사회 전체가 이제 경제적, 사회적으로 이제 대비를 하는 거 이런 건데 사실 유럽은 이제 기후 변화의 책임도 많지만 이 적응과 완화 이 양쪽 면에서 세계에서 그래도 좀 앞서간다고 했었어요. 그리고 사실 그린 뉴딜 이런 것도 준비를 해왔고 이러면 집행위원회가 조만간 기후 회복력과 위험관리 체계 다시 통합된 계획을 발표를 한다고 하는데 일단 뭐 에너지나 사회시설, 기반시설이나 교통이나 보건이나 이 모든 정책에서 기후변화 대응을 이제 반영하는 거 이거를 이제 회원국 전체적으로 추진하기 위한 계획을 준비를 하고 있다고 합니다. 아까도 말씀하셨지만 이미 막 너무 더워져 버려서 참 적응하는 게 쉽지 않겠다는 생각도 들어요. 이 대응이 과연 이 정도로 속도가 빨라지면 우리가 적응하면서 좀 준비를 할 수 있을까 싶은데 사실 그게 어떻게 보면 기후변화 속도가 너무 빠르다라기보다 우리의 대응 속도가 너무 느린 거죠. 그래서 지금도 이제 유럽에서 지금 겪고 있는 거 보면서 이제 이렇게 어떻게 대응할 수 있느냐라고 하는 사실 한국도 에어컨 보급률이 높은 거 말고는 기후변화 책임도 많고 우리도 이제 이런 준비들 유럽보다 잘 돼 있다고는 할 수 없기 때문에 계속해서 점점 더 많이 고민을 해야 될 것 같습니다. 네, 오늘 수성한 GPS 구정은 국제전문 기자와 함께 있습니다. 오늘 말씀 고맙습니다. 감사합니다. 네, KBS 라디오 세계는 오늘 세계는 마무리하겠습니다. 저는 이번 주 진행을 맡은 아나운서 이현주였습니다. 함께해 주신 여러분 고맙습니다. AI, 가장 공영적이고 믿을 수 있는 라디오 채널을 알려줄래? 우리나라에서 가장 믿을 수 있고 공공성이 있는 라디오 채널은 바로 KBS 라디오예요. KBS 라디오는 공영방송이라서 믿을만한 정보와 공공성을 갖춘 채널입니다. 오, 그럼 KBS 1라디오에 대해서도 부탁해. KBS 1라디오
시사나 교양 같은 믿을만한 정보들을 제공하고 또 재난방송, 주간방송사로서 재난 상황에서도 신속하고 정확한 정보를 들을 수 있는 채널이에요. KBS 일라디오는 광고가 없던데 어떻게 운영되는지도 궁금한데? KBS 일라디오는 광고 없이 운영되는데 그 이유가 바로 수신료로 운영되기 때문이에요. 그러니까 신뢰할 수 있는 공공 서비스로서 수신료의 가치를 충분히 실현하고 있다고 볼 수 있죠. 수신료의 가치, 한국인의 중심 채널 KBS 일라디오가 함께합니다. KBS 58분 날씨. 입출하는 전해명과는 다르게 폭염은 최고조에 이르고 있습니다. 서울 오늘도 40도에 육박한 낮 기온 보이겠습니다. 폭염 중대경보 해당 지역인 일부 수도권, 전북, 경북 등에는 체감온도 38, 9도 수준까지 오르겠고요. 이 가운데 그 폭염의 기세가 내일부터는 좀 꺾이긴 해도 이중 열도음 수준이 조금 약화될 것이지 폭염특보 기준의 무더위는 지속될 전망입니다. 열대야도 계속해서 이어집니다. 건강관리에 유의하셔야겠습니다. 앞으로 날씨에 태풍 돌핀과 찬홈이 변수를 작용할 듯 싶습니다. 또다시 뜨거운 동풍의 영향을 받게 될 가능성이 높습니다. 오늘 전국이 대체로 맑겠습니다. 제주도만 흐려지겠는데요. 현재 제주에는 강풍이 몰아치고 있습니다. 내일은 전국에 바람이 강하게 불겠고요. 오늘부터는 제주와 더불어 남해안에 강풍이 지나겠습니다. 또 오늘부터는 제주 해안과 남해안의 너울성 파도도 높아지고 또 내일은 동해안의 너울도 강해지겠습니다. 이미 제주 해상과 남해 먼바다 물결은 높아졌습니다. 오늘 낮 기온은 서울 39도, 강릉이 상대적으로 낮은 32도, 광주 38, 대구 37도 등을 예상하고요. 내일은 서울의 낮 기온 35도로 그래도 조금은 내려가겠습니다. 주말과 휴일 동안 강원 동해안과 산지에는 최대 150mm의 집중호우 예상돼서 피해 없도록 주의하셔야겠습니다. 현재 서울의 기온은 34.9도입니다. 강혜정입니다. 정성을 다하는 국민의 방송 KBS가 정오를 알려드립니다. AM 711kHz, FM 97.3MHz, KBS 1라디오입니다. HLKA. KBS 제1라디오 정오 중앙이었습니다. 전기상 입추인 오늘도 서울의 낮 최고 기온이 39도 등 극한 폭염이 절정에 이르겠습니다. 폭염은 내일부터 다소 누그러지겠습니다. 올여름 폭염으로 인한 사망자 수가 23명으로 늘고 온열 환자는 2,600명을 넘어섰습니다. 해병대원 순직 사건의 책임자로 지목된 임성근 전 해병대 1사단장이 2심에서도 징역 3년을 선고받았습니다. 이재명 대통령이 주재하는 부동산 정책 점검 2차 회의가 오늘 오후 열립니다. 주택 공급 방안 등이 논의될 것으로 보입니다. 이상이 이 시간 주요 뉴스입니다. 가을이 들어선다는 절기상 입추인 오늘 극한 더위는 절정에 이르겠습니다. 수도권 등 서쪽 지역에 여전히 폭염 중대 경보가 발효된 가운데 오늘도 서울의 낮 최고 기온은 39도까지 오르겠습니다. 민정희 기자가 보도합니다. 도심 광장 위로 뜨거운 햇볕이 내리쬐입니다. 하늘에는 구름조차 거의 보이지 않습니다. 서울 등 수도권 지역을 중심으로 내려졌던 폭염 중대경보는 오늘 오전 11시를 기해 대구 경북과 호남 지역으로 더욱 확대됐습니다. 극한 폭염이 갈수록 기세를 더하는 가운데 입추인 오늘은 절정에 이르겠습니다. 서울과 전주의 낮 기온은 39도까지 오르겠고 춘천과 대구, 전남 광주의 광주 38도, 대전은 37도까지 오르며 전국 대부분 지역에서 40도에 가까운 더위가 예상됩니다. 일본 오키나와 부근을 지나고 있는 13호 태풍 돌핀에서 밀려온 동풍까지 더해졌기 때문입니다. 태풍은 다음 주 월요일쯤 중국에 상륙하겠지만 주말 사이 동풍은 더욱 강해집니다. 이에 따라 동해안 지역으론 수증기를 머금은 동풍이 태백산맥과 부딪히며 강한 비구름이 발달하겠습니다. 내일과 모레 사이 강원 동해안에 최대 150mm, 경북 북부 동해안 30에서 80mm, 경북 남부 동해안과 제주 산지에도 최대 60mm의 비가 예상됩니다. 호우특보가 내려지는 곳도 있을 거로 예상돼 피서객들의 주의가 필요합니다. 기상청은 비와 함께 주말부터는 폭염의 기세도 다소 누그러지겠지만
여전히 33도 안팎을 유지하겠다고 예고했습니다. KBS 뉴스 민정입니다. 계속된 폭염에 인명과 재산 피해도 늘고 있습니다. 온열 질환으로 현재까지 23명이 숨졌고 환자도 속출하고 있습니다. 가축 피해는 80만 마리를 넘어섰습니다. 이승훈 기자가 보도합니다. 올여름 폭염에 따른 온열 질환으로 숨진 사람은 현재까지 23명으로 잠정 집계됩니다. 그제 전북 김제에서는 전동 휠체어를 타고 가던 70대 남성이 도로 위에 쓰러진 채 방치됐다 발견됐지만 숨졌습니다. 또 부산에서는 70대 남성이 집안에서 쓰러진 채 발견돼 병원으로 옮겨졌지만 숨졌습니다. 온열 환자는 사흘째 하루 200명이 넘는 환자가 새로 발생해 전체 환자 수는 2,600여 명으로 늘게 됐습니다. 지역별로는 경기도가 612명으로 가장 많고 서울과 경북, 경남 등이 뒤를 잇고 있습니다. 전체 온열질환 환자의 34%는 65세 이상이고 특히 사망자 10명 가운데 6명은 80세 이상 고령자인 것으로 파악됐습니다. 보건복지부는 가족과 이웃에서 고령자의 건강 상태와 실내 환경을 자주 확인해 줄 것을 요청했습니다. 가축 피해도 불어나고 있습니다. 축사 안팎의 온도가 급격히 오르면서 현재까지 가축 83만 마리가 폐사한 것으로 집계됩니다. 닭이나 오리, 메추리 같은 가금류가 78만여 마리, 돼지가 4만 2천여 마리입니다. 넙치나 숭어 같은 양식 물고기는 어제 하루에만 11만 마리가 넘게 폐사해 전체 피해 규모는 56만여 마리로 늘게 됐습니다. KBS 뉴스 이승훈입니다. 어제 저녁 8시쯤 서울 관악구 봉천동의 한 아파트 500여 세대에 정전이 발생해 주민들이 큰 불편을 겪었습니다. 일부 주민들은 인근 초등학교 강당도로 대피했고 60대 남성 한 명은 온열질환 증상으로 병원으로 이송됐습니다. 한국전력공사 측은 아파트 저수조 누수로 변압기가 망가지면서 정전이 된 것으로 보고 있습니다. 정부 부동산 세제 개편안의 후폭풍이 정치권에서 계속되고 있습니다. 이번 세제 개편안이 세금 폭탄이라는 국민의힘 비판에 더불어민주당은 선동이라며 공급법안 입법부터 협조하라고 역공했습니다. 현예슬 기자입니다. 주택 공급은 없이 세금만 올린다는 이번 세제 개편안에 대한 비판에 민주당은 말로만 공급을 외치는 게 누구냐고 했습니다. 공급을 주장하려면 관련 법안 처리부터 협조하라고 지적했습니다. 공공주택특별법 등 공급 관련 법안이 국토위와 법사위를 통과했지만 국민의힘의 반대로 본회의 처리가 미뤄지고 있다고 했습니다. 또 윤석열 정부 때 주택 착공 건수가 줄었다. 오세훈 서울시장이 주택 공급 절벽을 만들었다고 책임을 돌렸습니다. 정부가 서울 유휴부지나 그린벨트 등을 공급에 활용하려 하지만 서울시가 엇박자를 낸다고 했습니다. 국민의힘은 이재명 정부가 부동산 지옥을 만들었다면서 이 대통령을 정조준했습니다. 본인이 집을 팔자마자 세금을 올리고 장기 보유 특별공제도 줄였다면서 여론전에 나섰습니다. 그러면서 이 대통령이 아파트를 그대로 갖고 있었다면 보유세를 올렸겠느냐며 규제와 대출 완화로 부동산을 정상화해야 한다고 했습니다. 이어 청와대가 공급을 늘리겠다고 하지만 정책 기조 변화 없이는 맹탕일 거라며 규제를 풀고 시장의 공급을 맡기는 게 답이라고 주장했습니다. 여야의 충돌은 정부 세제 개편안이 국회로 넘어오면 더 격화할 거로 예상됩니다. KBS 뉴스 현예슬입니다. 미국과 남미 순방 직후 곧바로 부동산 점검 회의를 열었던 이재명 대통령이 오늘 2차 점검 회의를 엽니다. 강효정 청와대 수석 대변인은 이 대통령이 부동산 정책 점검 2차 회의를 오늘 오후 2시 비공개로 주재할 예정이라고 밝혔습니다. 지난 3일 이 대통령은 귀국 직후 첫 회의를 주재하고 7시간 반 넘게 관계부처 장관과 실무 담당 실국장 대의의 보고를 받고 2-3일 이내 금융 및 주택 공급과 관련해 추가 보고와 점검 후속 회의를 마련하도록 지시한 바 있습니다. 해병 순직 사건의 책임자로 지목된 임성근 전 해병대 1사단장이 2심에서도 징역 3년을 선고받았습니다. 재판부는 임 전 사단장이 부대원의 생명과 안전을 책임지는 최상급 지휘관이었음에도 책임을 회피하기에 급급했다고 질타했습니다. 신현우 기자의 보도입니다. 해병대원 순직 책임자로 지목돼 1심에서 실형을 선고받은 임성근 전 해병대 1사단장. 서울고법은 임 전 사단장의 업무상 과실치사상 혐의 2심 선고 기일을 열고 1심과 같이 징역 3년을 선고했습니다. 재판부는 임 전
있지 않았다고 판단했습니다. 임 전 사단장이 안전조치를 취하거나 주요 임무를 다했다면 사고는 발생하지 않았을 것이라며 무리한 지휘와 사고 사이 인과관계를 인정했습니다. 재판부는 임 전 사단장이 부대원의 생명과 안전을 책임져야 하는 최상급 지휘관이었음에도 주의 의무를 다하지 않아 부대원이 숨지는 사고가 발생했다고 지적했습니다. 나아가 사고 이후에도 증거를 은폐하려 하거나 수사 과정에서 책임을 회피하는 등 최소한의 도의적인 책무를 져버렸다고 질타했습니다. 임 전 사단장은 2023년 경북 예천군 수해복구 현장에서 장병들에게 안전장비를 지급하지 않은 채 수중수색을 하도록 한 혐의를 받습니다. 해병특검팀은 임 전 사단장이 바둑판식 수색, 수면 찌르기 등 구체적인 수색 방법을 지시했다고 봤습니다. 사고 당시 작전 통제권이 육군으로 넘어갔음에도 직접 지휘권을 행사한 혐의도 적용됐습니다. 임 전 사단장과 함께 기소된 나머지 지휘관 4명에 대한 유죄 판단도 2심에서 유지됐습니다. KBS 뉴스 신현옥입니다. 중앙선거관리위원회의 투표 통계 조작 사태를 수사하는 검경합동수사본부가 통계 조작이 의심되는 서울, 경기, 충북 지역에 대한 추가 압수수색에 나섰습니다. 국민참정권 침해 진상규명을 위한 검경합동수사본부는 오늘 중앙선거관리위원회, 서울시, 경기도, 충청북도 선거관리위원회 등을 압수수색 중이라고 밝혔습니다. 수색영장에는 공전자 기록 위장 및 공무집행 방해 등의 혐의가 기재된 것으로 파악됐습니다. 기업 회생 절차를 밟고 있는 홈플러스가 지난달부터 임시 휴업했던 전국 매장을 오늘 임시 재개장했습니다. 홈플러스는 오늘 오전 10시부터 전국 67개 점포 마트의 임시 영업을 시작했습니다. 지난달 13일 운영자금이 부족하다며 영업을 중단한 지 25일 만입니다. 홈플러스는 오는 13일 정식으로 마트 영업을 재개할 계획입니다. 홈플러스는 다음 달 4일까지 법원에서 회생 계획안 인가 결정을 받고 이후 본격적으로 본사와 마트 등 전체 사업부 매각을 추진하겠다는 계획입니다. 이란이 호르무즈 해협의 통항 방식을 한시적으로 변경하고 적대국 선박의 통항을 제한하는 법안도 검토하고 있습니다. 이란 측 협상단장은 트럼프 대통령이 쇼 외교를 반복하고 있다며 강하게 비판했습니다. 안다영 기자가 보도합니다. 이란과 오만이 호르무즈 해협의 선박 진출입 항로를 한시적으로 변경하기로 합의했다는 현지 매체 보도가 나왔습니다. 파르스 통신은 이란 외무부 소식통을 인용해 선박들은 일정 기간 이란 측 북쪽 항로를 통해 해협에 진입하고 오만 측 남쪽 항로를 통해 진출하게 된다고 전했습니다. 이 기간이 끝나면 모든 선박은 해협 중앙 항로만 이용할 수 있습니다. 선박 관리 체계도 개편됩니다. 해협으로 들어오는 선박은 이란이, 나가는 선박은 이란과 오만이 공동 관리하며 각종 서비스 비용 명목의 통항료도 부과될 예정입니다. 통항료는 이란이 제공하는 서비스 수준과 변수에 따라 달라질 수 있습니다. 이란의 회는 압박의 수위를 한층 더 끌어올리고 있습니다. 미국과 이스라엘 등 적대국 선박의 해협 통항을 전면 금지하는 법안을 검토 중인 것으로 알려졌습니다. 법안 초안에는 이란의 피해를 준 국가나 개인이 배상을 완료할 때까지 통항을 불허하고 위반 시 화물 가치의 최대 20%에 달하는 벌금을 물리는 내용이 담겼습니다. 호르무즈 해협 일대 군사적 긴장도 이어지고 있습니다. 타스님 통신은 이란 이슬람 혁명 수비대가 적의 표적을 무력화하는 작전을 수행하는 과정에서 남부 게슘섬 인근에서 2차례 폭발음이 들렸다고 보도했습니다. 교착 상태에 빠진 미국과의 종전 협상을 둘러싼 신경전은 치열합니다. 이란 측 협상단장인 갈리바프 의회의장은 트럼프 미국 대통령이 공격을 예고했다가 협상을 언급하는 등 무한 반복쇼 외교를 하고 있다고 비판했습니다. 더 이상의 압박은 통하지 않을 거라고도 강조했습니다. KBS 뉴스 안다영입니다. 미국 내에서 탄약 부족에 대한 경고음이 곳곳에서 나오는 가운데 트럼프 대통령이 이를 이유로 국방장관을 질책했다는 보도까지 나왔습니다. 트럼프 대통령은 가짜 뉴스라고 강하게 비난하면서 미사일은 충분하다고 반박했습니다. 워싱턴 김경수 특파원입니다. 이란과의 전쟁 초기 미국은 대규모 화력을 쏟아부었습니다. 전쟁이 길어지며 미국 언론들은 미국이 이란 전선에서 공격 무기와 방어체계 상당 부분을 소모했다고 보도했습니다. 트럼프 대통령이 최근 이란에 대한 대규모 공격을 철회한 이유가 미사일 부족 때문이라는 보도까지 나왔습니다. 이런 가운데 워싱턴 포스트는 익명의 소식통을 인용해 탄약 부족 사태와 관련해 트럼프 대통령이
헨세스 국방장관을 질책했다고 보도했습니다. 트럼프 대통령이 지난달 31일 열린 강요회의에서 헨세스 장관에게 탄약 문제가 해결된 줄 알았다며 이를 추궁했다는 겁니다. 신문은 헨세스 장관에 대한 트럼프의 신뢰가 낮아지고 있다고도 분석했습니다. 이에 백악관은 그런 일은 없었다고 부인했습니다. 트럼프 대통령도 가짜뉴스라고 일축하면서 국방장관이 하는 일을 매우 만족스럽게 생각한다고 밝혔습니다. 탄약 비축량도 충분하다고 강조했습니다. 트럼프의 반박에도 불구하고 미사일이 부족하다는 경고음은 끊이지 않고 있습니다. 백악관은 국가 안보를 이유로 미사일 소모량에 대한 보도 자제를 요청한 것으로 전해졌습니다. 워싱턴에서 KBS 뉴스 김경수입니다. 트럼프 미국 대통령이 반도체 핵심 원료인 폴리실리콘의 미국 내 생산을 확대하기 위한 행정명령에 서명했습니다. 앞서 외국산 폴리실리콘에 대해 관세가 부과될 것이란 전망이 나왔지만 행정명령의 세부적인 내용이 아직 공개되지 않았습니다. 폴리실리콘은 반도체와 태양광 제품의 주요 소재로 미국의 행정명령 세부 내용에 따라 한국 기업이 어떤 영향을 받을지 주목됩니다. 웹툰과 웹소설을 볼 수 있는 주요 플랫폼들의 환불 절차가 복잡한 것으로 나타났습니다. 한국소비자원이 국내 주요 웹툰과 웹소설 플랫폼 7곳의 거래 실태를 조사한 결과 4곳은 웹툰과 웹소설 이용권을 구매한 뒤 취소하려면 개별 작품 페이지로 이동하거나 고객센터에 별도로 문의해야 했습니다. 소비자원은 각 플랫폼 사업자들에게 온라인 홈페이지와 약관의 보상 기준을 명시하고 환불 절차를 간소화하며 합리적 환불 수수료 기준을 마련하라고 권고했습니다. 골프채로 YG 엔터테인먼트 사업 추인문을 내려치는 등 난동을 피운 여성이 경찰에 붙잡혔습니다. 서울 마포경찰서는 어젯밤 9시쯤 서울 마포구 합정동 YG 사옥 앞에서 20대 여성 A씨를 현행범으로 체포해 조사하고 있다고 오늘 밝혔습니다. A씨는 YG 사옥 유리 출입문에 골프채를 여러 차례 휘두르는 등 난동을 부린 혐의를 받고 있습니다. 입추인 오늘도 폭염이